హాయ్ వెల్కమ్ టు లైఫ్ లైన్. దగ్గు, అలర్జీ, ఆయాసం ఎందుకు వస్తాయి? అసలు సీజనల్గా ఇవి ఎఫెక్ట్ ఎక్కువగా ఉంటాయా? ఆయుర్వేదంలోని ఎటువంటి చికిత్సా విధానాలు అందుబాటులో ఉన్నాయనే విషయాన్ని తెలియజేసేందుకు మనతో పాటు స్టూడియోలో ఉన్నారు గురు ఆయుర్ కేర్ మల్టీ స్పెషాలిటీ హాస్పిటల్ అండ్ రీసెర్చ్ సెంటర్ నుంచి వైద్యరత్న డాక్టర్ బుక్క మహేష్ బాబు గారు. వీటికి సంబంధించి మీకు ఎలాంటి సమస్యలున్నా 040234900102 or 0103 నెంబర్కి కాల్ చేసి సార్తో మాట్లాడచ్చు. హలో సార్. హలో సార్, ఇప్పుడు ఈ దగ్గు, అలర్జీ అనేవి అసలు ఎందుకు వస్తాయి? అంటే ఇప్పుడు మనం ఇంట్లో పోపు పెడతాం. పోపు పెట్టినప్పుడు దగ్గుతాం, తుమ్ముతాం. దాంట్లో ఏముంటాయి? పోపు గింజలు ఉంటాయి, తర్వాత ఆవాలు ఉంటాయి, తర్వాత జీలకర్ర ఉంటుంది, తర్వాత ఇంగువ ఉంటుంది, తర్వాత మిరపకాయలు ఉంటాయి. ఈ ఘాటు అనేటటువంటి వాటి వల్ల మనకి అలర్జీ అనిపిస్తుంది. అంటే ఆ వాటిని శరీరం తట్టుకోలేదు, అంచేత దాన్ని రిజెక్ట్ చేస్తుంది. ఆ తుమ్ములు వస్తాయి వెంటనే. అంటే శరీరం ఒక చిక్కని ద్రవాన్ని స్రవిస్తుంది ముక్కులో అన్నట్లు. అంటే అది అంటే శరీరానికి ఏదో హాని చేసేటటువంటి ప్రత్యేక పరిస్థితి తలెత్తుతుంది అని అన్నప్పుడు దగ్గు, తర్వాత ముక్కు దిబ్బడ, గొంతు పట్టేయడం, ముక్కులోంచి నీరు కారడం, తుమ్ములు రావడం, ఇది సర్వసాధారణంగా జరుగుతుంది. అది కేవలము పోపు వల్లే కాదు. డిటర్జెంట్స్ అంటే ముఖ్యంగా సబ్బు లాంటివి ఏమైనా వాటి చేత తోమినప్పుడు, సర్ఫ్లో ఎక్కువసేపు బట్టలు పిండినప్పుడు, తర్వాత సెంట్లు, అత్తర్ లాంటివి పీల్చుకున్నప్పుడు, తర్వాత ఇంకా కొంతమందికి ఏంటంటే పొద్దున వాకింగ్కి వెళ్ళినప్పుడు పార్కులో ఎక్కువసేపు వాకింగ్ చేసినప్పుడు కూడా ఈ యొక్క దగ్గు రావడం, ఆయాసం రావడం, తర్వాత గురుగురు అన్న చెప్పుడు రావడం, గొంతు పట్టేయడం, ముక్కులోంచి నీళ్లు కారడం, తుమ్ములు రావడం, ముక్కు బిగదీసుకున్నట్టుగా మారిపోవడం, ఇట్లాంటివి జరుగుతాయి. దీనికి కారణం ఏంటంటే ఈ పుప్పడి రేణువులు అనేటటువంటివి, పువ్వుల్లో ఉండేటటువంటి పుప్పడి రేణువులు, ఆకు ముక్కలు, తర్వాత ఇవన్నిటిని పీల్చుకోవడం వల్ల వచ్చేటటువంటి అలర్జీస్. ఇవన్నీ మనకు నిత్య జీవితంలో సర్వసాధారణంగా జరుగుతూ ఉంటాయి. ఇలా ఈ అంటే వాతావరణానికి, మనిషికి, శ్వాసకోశాలకు సంబంధించి అంటే ఊపిరితిత్తులకు సంబంధించినటువంటి మార్గాలలో అంటే మనం గాలి పీల్చుకున్నప్పుడు గాలితో పాటు పుప్పడి రేణువులు కానివ్వండి, గాలితో పాటు సుగంధ ద్రవ్యాల వాటి యొక్క సువాసన పీల్చుకోవడం కానీ, తర్వాత ఇంకా కూడా చల్లని నీరు తాగడం కానీ, ఈ కాంటాక్ట్ చేతనే వచ్చేటటువంటి ఏవైతే తలెత్తేటటువంటి ఇబ్బందులు ఉంటాయో అవి దగ్గు, రొంప, గొంతు పట్టేయడం, జలుబు, ఆయాసం రావడం, ఇట్లాంటివన్నీ ముఖ్యంగా శీతాకాలంలో ప్రధానంగా ఈ వర్షాకాలం బిగినింగ్ అయ్యేటటువంటి ఈ సంధికాలంలో మొదలవుతాయి. సో ఇప్పుడు మీరు చెప్పినటువంటి ఈ లక్షణాలు ఓన్లీ డస్ట్ అలర్జీకైనా ఫుడ్ అలర్జీ కూడా సేమ్ లక్షణాలు కనపడతాయి మనకి? అంటే ఫుడ్ అలర్జీ అనేటటువంటిది ఫుడ్ ఎలర్జీ వల్ల ఇట్లా రావండి. కేవలము డస్ట్ ఎలర్జీ వల్లనే ఈ ప్రధాన లక్షణాలు వస్తాయి. ఫుడ్ వల్ల కూడా అలర్జీస్ వస్తాయి. కాకపోతే ఏంటంటే కొంతమందికి పాలు పడదు, కొంతమందికి ఏదైనా వంకాయ తింటే దురద వచ్చిందని అంటారు, కొంతమందికి ఇరిటబిలిటీ ఉంటుంది పలానా వస్తువు తిన్నప్పుడు, కొంతమందికి మాంసం అక్కడ గిన్నెలో ఉడుకుతూ ఉంటుంది, దానికి సంబంధించిన వాసన పీల్చుకున్న ఒంటిపైన దరదలు వస్తాయి అన్నట్లు. సో అలాంటప్పుడు అది ఆ పదార్థం వల్ల వచ్చిందని చెప్పి అనుకోవాలి. రైట్ సార్, ఒక కాల్ సిద్ధంగా ఉన్నారు, చూద్దాం. ఖమ్మం నుంచి జనని గారు. హలో మేడం. మ్యామ్ చెప్పండి మీ ప్రాబ్లం సార్కి. నా పేరు జనని అండి, నేను ఖమ్మం నుంచి మాట్లాడుతున్నా మేడం. చెప్పండి అమ్మా, చెప్పండి. ఖమ్మం నుంచి మాట్లాడుతున్నానండి నేను. ఓకే తల్లి, చెప్పండి. నాకు బాగా దగ్గు, ఆయాసం వస్తుందండి. ఏదన్నా పూజగా ఇట్లా ఇంట్లో ఏదైనా శుభ్రం చేసినా కానీ ఇంకా బాగా ఆయాసం, దగ్గు వస్తుందండి. తుమ్ములు కూడా వస్తున్నాయండి. ఎంతకాలం నుంచి వస్తుందమ్మా? దాదాపు 1 year నుంచి వస్తున్నాయండి. ఏ మందులు వాడుతున్నారు? తుమ్ములకి ఒక సెట్రజన్ అని టాబ్లెట్ ఒకటి వాడుతున్నానండి. ఇంకా తల్లి నేనేం వాడట్లేదండి. తుమ్ములకి ఒక సెట్రజన్ ఒక్కటే వాడుతున్నానండి. ఓకే. సో దానికి ఏమైనా రెమెడీ చెప్పమంటారా? ఏంటి ఏం ఎక్స్పెక్ట్ చేస్తున్నారు నా నుంచి? ఆయాసం తుమ్ములకి తగ్గటానికి ఓకే అమ్మా. ఓకే. చాలామంది ఇంట్లో బూజులు దొడిగినప్పుడు కానీ, ఇల్లు సర్దినప్పుడు కానీ, ఇల్లు చిమ్మినప్పుడు కానీ, పాత పుస్తకాలు తీసినప్పుడు కానీ ఈ డస్ట్ సంబంధించినటువంటిది అంటే ఈ
పుప్పొడి రేణువులు ఎలా అయితే పీల్చుకుంటామో డస్ట్ పార్టికల్స్ ఎలా అయితే అంటే వాటి మాదిరిగానే మనం పీల్చుకున్నప్పుడు ఈ దగ్గు, ఆయాసము, తర్వాత పిల్లికుతల్లా అనిపించడము, తర్వాత గాలి పీల్చుకునే శ్వాసనాళాలు బిగుసుకుపోయినట్టుగా మారిపోవడము, తర్వాత ముక్కులోంచి నీరు కారడం, ముక్కు దిబ్బడ రావడం అనేటువంటిది ఇవన్నీ మనకు నిత్య జీవితంలో మనకందరికీ కూడా స్వానుభవమైనటువంటి అంశాలు. అంటే ఇలా రావడానికి గల కారణం ఏంటి అంటే, మనం ఇప్పుడు ఒక పోలీసు ఉన్నాడు, ఒక దొంగ ఉన్నాడు అనుకుందాం. దొంగ కనిపించినప్పుడు పోలీసు ఒక అరబట్టుకొని అతను వెంట పరిగెట్టడం అంటే ఇది కరెక్ట్, మనం అప్రిషియేట్ చేయగలిగింది. దొంగను పట్టుకోవాలి కాబట్టి పోలీసు పరిగెడుతూ ఉంటారు. మన శరీరంలో కూడా రక్షణ వ్యవస్థ అనేటటువంటి ఒక పోలీసింగ్ వ్యవస్థ ఉంటుంది. ఈ పోలీసింగ్ వ్యవస్థ అనేటటువంటిది మన శరీరంలో ఏదైనా ప్రమాదం ముంచుకొచ్చినప్పుడు అలర్ట్ అయిపోతుంది. ఇక్కడ ఏంటంటే ఈ డస్ట్ పార్టికల్స్కు వీటికి శరీరానికి ఏదో ప్రమాదం రాబోతుంది అని ముందస్తుగా ఈ యొక్క యాంటీజెన్స్ లాంటివి కొన్ని ఉత్పత్తి అవ్వడం మూలాన మన శరీరంలో ఈ రకమైనటువంటి దగ్గు, ఆయాసం రావడం, ముక్కు దిబ్బడ, తర్వాత ముక్కు కారణం లాంటి లక్షణాలు మనకు కనిపిస్తాయి. సో అంచేత మనం ప్రధానంగా ఏమనుకుంటామంటే ఇది ఒక అంటే ఏమిటి, ఏం చేస్తే సరిపోతుంది, ఏం చేయకూడదు అనే విషయం పైన చాలా స్పష్టత, క్లారిటీ ఉండదు. సో ఆయుర్వేదంలో ఈ విషయంలో ప్రధానంగా చాలా చక్కని ఔషధాలు ఉన్నాయి, చక్కని మందులు ఉన్నాయి. మన ఇంట్లో ఒంటింట్లో దొరికేటువంటి వాటి చేత కూడా మంచి వైద్యం చేసుకోవచ్చు. అమ్మ మీరు ఏం చేస్తారంటే మిరియాలు చక్కగా వేయించేసి పొడి కొట్టుకొని ఒక 1/4 టీ స్పూను ఒక గ్లాస్ పాలల్లో వేసి కాచి ప్రతిరోజు తీసుకుంటున్నట్లయితే మీ యొక్క సమస్యకు ఉపశమనం దొరికేటటువంటి ఆస్కారం ఉంటుంది. ఒకసారి మీ రిపోర్ట్స్ తీసుకొని మంచి ఆయుర్వేద వైద్యుని, అనుభవం కలిగిన ఆయుర్వేద వైద్యుని సంప్రదించినట్లయితే మంచి ఫలితాలు పొందేటటువంటి ఆస్కారం ఉంది. నెక్స్ట్ కాలర్ చూద్దాం. గుంటూరు నుంచి కరుణ గారు. హలో హలో కరుణ గారు. రైట్, కాల్ ప్రాబ్లం ఉన్నట్టుంది సార్. సో ఇప్పుడు అలర్జిక్ బ్రాంకైటిస్ అంటే ఏంటి, ఎట్లా వస్తుంది అది? అంటే ఇప్పుడు మనకు ఫస్ట్ ఏంటంటే దగ్గు అన్నట్లు. దగ్గు అనేటటువంటిది నిరంతరం ఉంటుంది అంటే ఎప్పుడో ఒకసారి వచ్చింది అంటే అది సహజంగా జరిగేటువంటి ప్రక్రియ అనుకోవచ్చు. దగ్గు కనుక ఎక్కువ కాలం కంటిన్యూ అయిందంటే మనకు బ్రాంకైటిస్ వచ్చేటటువంటి ఆస్కారం ఉంటుందండి. దగ్గు కంటిన్యూగా ఉన్నట్లయితే, అలర్జీ కంటిన్యూగా ఉన్నట్లయితే, జలుబు కూడా మనకు సాధారణంగా వచ్చే జలుబు కూడా కంటిన్యూస్గా ఉన్నట్లయితే మనకు అది గొంతులో ఇరిటబిలిటీ క్రియేట్ అయ్యి గొంతు నొప్పి వచ్చి, గొంతు నొప్పిలో థ్రోట్ ఇన్ఫ్లమేషన్ వచ్చి దాని తర్వాత ముఖ్యంగా లంగ్స్లో బ్రాంకైటిస్ వచ్చేటటువంటి ఆస్కారం ఉందండి. సో ఇప్పుడు డస్ట్ పార్టికల్స్ కొంచెం తగిలిన వాళ్ళకి ప్రాబ్లం వస్తుంది అని అంటే మనం అసలు బయటకు వెళ్ళకుండా అలా అని ఉండలేము కదా, ఇంట్లోనే ఉండలేము. ఈవెన్ ఇంట్లో ఉన్నా కూడా డస్ట్ అనేది ఉంటుంది ఎక్కడ. సో మరి ఏంటి దానికి సొల్యూషన్, వాళ్ళు ఎట్లా ప్రొటెక్ట్ చేసుకోవాలి వాళ్ళని? అంటే పూర్వం ఏంటంటే చాలా మన ఆహార పదార్థాల్లో భాగంగా మనకు తెలియకుండానే ఆయుర్వేద ఔషధాలు తీసుకునేటటువంటి వాళ్ళం. సో ముఖ్యంగా అది మన యొక్క సంస్కృతిలో కానీ, ఆచారంలో కానీ, తర్వాత మన యొక్క వీటిలో కానీ రోజు ఏదో రకంగా ఒక అలవాట్లు అంటూ ఉండేది. ఆ అలవాట్లలో భాగంగా ఆయుర్వేద ఔషధాలు తీసుకునేవాళ్ళు. సో మనం ఇప్పుడు టీ తాగుతున్నాం, కానీ పూర్వం 1920 ఆ ప్రాంతంలో మనం టీ తాగకుండా అల్లం పాలు తాగేవాళ్ళు. అంటే శొంఠి, మిరియాలు పొడి చేసి వేసి కాచుకొని ఆ పాలు తాగేవాళ్ళు. సో అలాగా ఉన్నటువంటి సమాజంలో ముఖ్యంగా ఇలాంటి అలర్జీస్ ఎక్కువగా మనకు కనిపించలేదు. ముఖ్యంగా టీ కాఫీలు తాగేటటువంటి అలవాట్లు, తర్వాత బ్రూ కాఫీ కానీ ఇట్లాంటివి కానీ తీసుకునేటటువంటి వాతావరణం వచ్చినప్పుడు మనకు శరీరంలో రోగనిరోధక శక్తి కొంత మేరకు తగ్గిందని చెప్పుకోవాలి. ఆ రోగనిరోధక శక్తి తగ్గడం వల్ల ఇట్లాంటి ఎఫెక్ట్స్ రావడం అనేటటువంటిది సహజంగా జరుగుతుంది. రైట్ సార్, కాలర్ చూద్దాం మనం. గుంటూరు నుంచి కరుణ గారు. హలో హలో మేడం. కరుణ గారు చెప్పండి. అవునండి, నాకు సార్తో మాట్లాడాలండి, డాక్టర్ గారితో. అమ్మా చెప్పండి. డాక్టర్ గారు, నేను స్కూటీలో బ్యాంక్కి వెళ్ళేటప్పుడు పడిపోయానండి. నా బోన్ ఫ్రాక్చర్ అయ్యింది. అదేమో డబుల్ బ్యారల్ గన్ టైప్ లో అయ్యిందండి, లెఫ్ట్ హ్యాండ్. అదేమన్నా రెక్టిఫై చేయగలరండి? మీ దగ్గరికి రావాలని అనుకుంటున్నాను సార్. మీరు ఒకసారి మీ రిపోర్ట్స్ తీసుకొని ఒకసారి వస్తే అమ్మా, అది నా వల్ల అవ్వగలుగుతుందా లేదో నేను చూసి వెంటనే చెప్తానమ్మా.
రైట్ సార్. ఇప్పుడు దగ్గు ఆయాసం అనేది నిరంతరం వస్తూ ఉంటే, తుమ్ములు అనేవి తుమ్ములు అనేవి నిరంతరం వస్తూ ఉంటే, సో వాళ్ళకి ఆటోమేటిక్గా ఆయాసం, పెళ్లి కూతురు లాంటివి వస్తూ ఉంటాయా? అంటే ఇప్పుడు సాధారణంగా ఫస్ట్ మనం దగ్గే తీసుకుందాం. దగ్గు కంటిన్యూస్గా ఉంది అని అంటే మనకు ఈ అలర్జీ లాంటి సిమ్టమ్స్ ఎక్కువ కాలం నుంచి పర్సిస్టింగ్గా ఉన్నాయని అర్థం. ఫర్ ఎగ్జాంపుల్ మనం ఇప్పుడు ఫ్యాన్ అనేటటువంటిది పొద్దున్న రాత్రి పగలు లేకుండా ఫ్యాన్ కిందనే ఉన్నాం అనుకుందాం. సో ఆ డస్ట్ పార్టికల్ పీల్చుకొని కాఫ్ వచ్చేటటువంటి ఆస్కారం ఉంది. తర్వాత అలా రెగ్యులర్గా ఐస్ వాటర్ తాగేటటువంటి అలవాటు ఉందనుకోండి, చాలా కోల్డ్ వాటర్ తాగే అలవాటు ఉందనుకోండి, ఏసీలో ఉండేటటువంటి అలవాటు ఉందనుకోండి, అలాంటి ప్రత్యేక పరిస్థితులలో ఉన్నప్పుడు దగ్గు కంటిన్యూస్గా ఉన్నట్లయితే ఆయాసం వచ్చే ఆస్కారం ఉంది. ఆయాసం వచ్చినట్లయితే బ్రాంకైటిస్ వచ్చి అది క్రమంగా ఆస్తమాలోకి జారేటటువంటి ఆస్కారం కూడా ఉందండి. మరి ఇప్పుడు మీ దగ్గర అయితే ఈ అలర్జీ సమస్యలను ఏ రకంగా గుర్తిస్తారు? అంటే ఇప్పుడు ఆయుర్వేదంలో ఒక పద్ధతులు ఉన్నాయండి, డయాగ్నోస్టిక్ మెథడ్స్ ఉన్నాయి. వాటి ద్వారా ఫస్ట్ వీ విల్ మేక్ ఎన్ డయాగ్నోసిస్ అండి. సో ఆయుర్వేదంలో కూడా ఈ ముఖ్యంగా ఈ శ్వాసకోశ ఇబ్బందుల వల్ల వచ్చేటటువంటి తలెత్తేటటువంటి ఇబ్బందుల గురించి, అలర్జీస్ గురించి కూడా చాలా విపులంగా చాలా డీటెయిల్గా రాయడం కూడా జరిగింది. సో ఆయుర్వేదంలో చెప్పబడినటువంటి విధి విధానాల ద్వారా వ్యాధి నిర్ధారణ చేసుకున్న తర్వాత ల్యాబొరేటరీ టెస్టులు కూడా చేయించుకుంటామండి. సిబిపి కానీ, సిబిపి చేయించినప్పుడు ఇస్నోఫిల్స్ కనుక ఎక్కువ ఉన్నట్లయితే ఇస్నోఫిల్స్కు సంబంధించినటువంటి అబ్సల్యూట్ ఇస్నోఫిలిక్ కౌంట్ ఒకసారి చేయించి, ఇస్నోఫిల్స్ కనుక ఎక్కువ ఉన్నట్లయితే ఈ అలర్జీ సిమ్టమ్స్ ఎక్కువగా కనిపించేటటువంటి ఆస్కారం ఉంటుందండి. ముఖ్యంగా కోస్టల్ ప్రాంతంలో తీసుకున్నట్లయితే ఈ దగ్గు, తర్వాత జలుబు, తుమ్ములు, ఆయాసము, గొంతు పట్టేయడము, తర్వాత శ్వాసకోశ నాళాలు బిగదీసుకుపోయినట్టుగా అవ్వడం, ఇట్లాంటి లక్షణాలు వచ్చినాయంటే కోస్టల్ వాతావరణంలో సో మనకి ఇస్నోఫిల్స్ లాంటివి ఏమైనా ఉన్నాయా, ఇస్నోఫీలియా లాంటిది ఏమైనా ఉందా అని చూసుకోవాల్సినటువంటి ఆస్కారం ఉందండి. అప్పుడు ల్యాబొరేటరీ టెస్టులు చేయించేసేసుకొని సో దాని ద్వారా వ్యాధి నిర్ధారణ చేసుకుంటామండి. పరిసర కాల సిద్ధంగా ఉన్నారు, చూద్దాం. ఉరువకొండ నుంచి శివన్న గారు. హలో హలో సార్, చెప్పండి సార్, మీ సమస్యను సార్ చెప్పండి. హలో మేడం. చెప్పండి శివన్న గారు. శివన్న గారు చెప్పండి సార్. నాకు 2 ఏళ్ళ కింద ఆపరేషన్ అయింది సార్. ఏది నడువుగా? 2 ఏళ్ళ కింద ఆపరేషన్ అయింది, నాకు హార్ట్ ఆపరేషన్ అయింది. ఓకే. అయినప్పటి నుంచి ఆయాసం ఎక్కువ అయిపోయింది, అంటే నడవలేని స్థితిలోకి వచ్చింది. ఇప్పుడు కొద్దిగా మేలు, అంటే మెడిసిన్ వాడితేనే. దాని నుంచి నాకు కళ్ళు ఫ్రీగా రావాలా? డాక్టర్లు ఏమంటారంటే మన గవర్నమెంట్ హాస్పిటల్లో పోతే నువ్వు ముందు వీడియోలు సీరియల్ ఎక్కువ దానావు కదప్ప, కొద్దిగా ఊపిరితిత్తు కొద్దిగా దెబ్బ అంటే కొద్దిగా బ్లాక్ అయిపోయింది, దానికి ఆయాసం వస్తుంది అంటున్నారు. కానీ మీరేమన్నా దాంట్లో ఏమన్నా దాన్ని కవర్ చేసేకి ఏమన్నా ఉందా? ఉన్నాయండి. ఆయాసం తగ్గేకి ఏమన్నా ఉందా? ఆయాసం తగ్గడానికి, తర్వాత లంగ్స్లో ఏమైనా ఇబ్బందులు ఉన్నట్లయితే అవి సరిచేసుకోవడానికి చక్కని ఆయుర్వేద ఔషధాలు ఉన్నాయి. మీ రిపోర్ట్స్ ఒకసారి పంపించడం కానీ, లేకపోతే మంచి ఆయుర్వేద వైద్యుల యొక్క పర్యవేక్షణలో కానీ చికిత్స చేసుకున్నట్లయితే మీ ఆయాసం తగ్గేటటువంటి ఆస్కారం ఉందండి. రైట్ సార్. ఇప్పుడు వీటికి పథ్యం ఏమైనా చేయాల్సి ఉంటుందా? ఎటువంటి ఆహార పదార్థాలు అవాయిడ్ చేసుకోవాల్సి ఉంటుంది? ఎటువంటి ఆహార పదార్థాలు తీసుకుంటే మంచిది? అంటే మీరు ఇందాక కొన్ని అడిగారు, ఆహారం విషయంలో కూడా సరిపడిన ఆహార పదార్థాలు ఉంటాయా అని. ఈ అలర్జీ కారకాలు, ఏ అలర్జీ కారకం వల్ల తుమ్ములు వస్తున్నాయి, ఏ అలర్జీ కారకం వల్ల దగ్గు వస్తుంది, ఆయాసం వస్తుంది అనేటటువంటిది ఒక లిస్ట్ ఉంటుంది. ఆ లిస్టును పట్టుకొని ఆహార పదార్థాల వల్ల వస్తుందా, తర్వాత పారిశ్రామికమైనటువంటి పొగల వల్ల ఏమైనా వస్తుందా, చుట్టూ ఉండేటటువంటి యొక్క వ్యర్థ పదార్థాల వల్ల వస్తుందా అనేది తేల్చుకోవడం కోసం కొన్ని టెస్టులు చేస్తారు. మరి అట్లాంటి టెస్టులు చేసినా కూడా ట్రీట్మెంట్స్ పెద్దగా ఏమీ ఉన్నట్టుగా అనిపించవు. కానీ అలాంటి సివియర్ కండిషన్స్లో కూడా ఆయుర్వేద వైద్యానికి వచ్చినప్పుడు గాను అద్భుతమైనటువంటి ఫలితాలు చూడడం జరిగింది. అంటే ఆయుర్వేద ఔషధాలు వాడినప్పుడు మాత్రం రోగనిరోధక శక్తి బాగా పెరిగి ఈ సంబంధితమైన ఎలర్జీ సంబంధితమైనటువంటి అంశాలు బాగా తగ్గుతున్నట్టుగా నా ప్రాక్టీస్లో నేను నోటీస్ చేశాను. జనరల్లీ ఇప్పుడు ఆస్మా వల్ల వచ్చే ఆయాసం అంత సివియర్ కండిషన్ అలర్జీ వల్ల వచ్చే ఆయాసంలో ఉంటుందా? అది ఉండే ఆస్కారం కూడా ఉందండి.
ఓకే. ఉండే ఆస్కారం. ఒక కేసు అద్భుతమైనటువంటి కేస్ స్టడీ ఉందండి. సో శ్రీనివాస్ అని చెప్పని ఒక వ్యక్తి నాకు చాలా క్లోజ్గా విశాఖపట్నంలో నాకు పరిచయం. అతను ముందు చెప్పేవాడు దగ్గు వస్తుంది అన్న తర్వాత మళ్ళీ నాకు కొంచెం ఆయాసం వస్తూ ఉంటుంది, తర్వాత తుమ్ములు వస్తూ ఉన్నాయి అని చెప్పడం. అలా ఒక 6 నెలలు అయిపోయింది, ఓ సంవత్సరం అయిపోయింది, 2 సంవత్సరాలు అయిపోయింది, 3 సంవత్సరాలు అయిపోయింది. కట్ చేస్తే క్రమంగా వెహికల్ మీద పోతూ ఉంటే ఆయనకు సఫకేషన్ లాగా వచ్చేసి, ఆయాసం లాగా వచ్చేసి కళ్ళు తిరిగిపోయి బండి మీద నుంచే పడిపోయేవాడు. అట్లా దాదాపు ఒక 12 టైమ్స్ పడిపోయిన తర్వాత చాలామంది డాక్టర్ దగ్గరికి వెళ్ళారు, తర్వాత చేశారు, కానీ ఏం ఫలితం ఏం లేదండి. సో టెస్టులు చేయించినా కూడా ఏం తేలేదు, ఫలితం లేదు. నేను అబ్సల్యూట్ ఇస్నోఫిలిక్ కౌంట్ చేయించాను. అసలు అబ్సల్యూట్ ఇస్నోఫిలిక్ కౌంట్ అనేటువంటి చాలా హైగా ఉంది. సో అతనికి చికిత్స ఒక 6 నెలలు ఇచ్చిన తర్వాత హీ బికేమ్ అబ్సల్యూట్లీ నార్మల్ అండి. అసలు చెప్పాలి అంటే మనం అంత సివియర్ కండిషన్లో ఆయుర్వేదం వాడిపించిన తర్వాత హీ బికేమ్ నార్మల్. ఈ నార్మల్ అయిన తర్వాత ఇప్పుడు అతను వర్షంలో వచ్చిన తర్వాత హుదూద్ తుఫాన్ లాంటి పరిస్థితులలో కూడా అతను తిరిగినా చేసినా కూడా మళ్ళీ దగ్గు కానీ, ఆయాసం కానీ, తర్వాత శ్వాసకోశ నాళాలు బిగదీసుకుపోవడం కానీ అట్లాంటి ఒక్క లక్షణం కూడా చూడట్లేదు. అతన్ని కంటిన్యూగా నేను అబ్జర్వ్ చేస్తూనే ఉన్నాను. బట్ దెర్ ఈస్ నో సచ్ టైప్ ఆఫ్ నెగిటివ్ సిమ్టమ్స్. అద్భుతంగా, చాలా అద్భుతంగా తగ్గినటువంటి దాఖలాలు చూస్తూ ఉన్నాను. సో కాబట్టి ఇది అలర్జీ కాలకాలు ఎలా వచ్చినప్పటికీ, ఏం చేసినప్పటికీ కూడా ఔషధాలు మాత్రం చాలా అద్భుతంగా పనిచేస్తున్నాయి ఇక్కడ. రైట్ అండి. ఒక కాలుస్తుందని చూద్దాం. మధు గారు, హలో. హలో మేడం. మధు గారు, సమస్య అంటే చెప్పండి సార్కి. మేడం నాకు అలర్జీ ఉంది మేడం, లంగ్స్ లో ఏం ప్రాబ్లం లేదన్నారు. హలో మేడం. చెప్పండి సార్, వింటున్నారు. సార్ నాకు శ్వాస సరిగా ఆడడం లేదు సార్. చూయించుకున్నా సార్, డాక్టర్ లంగ్స్ లో 6 months ఒకసారి చూపిస్తున్నా సార్, అయినా కూడా ఏం లేదంటున్నారు సార్. ఏమన్నా వెహికల్ పోతేనే స్మెల్ వచ్చి ఎక్కువ స్మెల్ వస్తుంది సార్. దానివల్ల కళ్ళు తిరగడం, ఇంకా పడిపోవడం జరుగుతుంది సార్. సరే, ఇది తగ్గుతుంది, మీరు కంగారు పడద్దు. మీ రిపోర్ట్స్ నార్మల్ ఉన్నా పర్వాలేదు, కానీ లక్షణాలను బట్టి వ్యాధి నిర్ధారణ చేసి ఔషధాలు ఉన్నాయి, చక్కని ట్రీట్మెంట్ చేద్దాం. ఒకసారి రండి, చేద్దాం, తగ్గుతుంది. రైట్ సార్, నెక్స్ట్ కాల్లో చూద్దాం. హైదరాబాద్ నుంచి అశోక్ గారు, హలో. హలో హలో మేడం. అశోక్ గారు చెప్పండి సార్. సార్తో మాట్లాడు. చెప్పండి అశోక్ గారు. సార్ నాకు ఎలర్జీ ఉంది సార్, కొంచెము ఎలర్జీ అంటే మామూలుగా ఎక్కువ లేదు, మామూలు సమ్ టైమ్స్ ఉంటుంది అప్పుడప్పుడు బాగా. అంటే మీరు అలర్జీ అంటే ఏంటి, ఎలా డిఫైన్ చేయండి, ఎట్లా ఉంది అలర్జీ అంటే? అంటే అలర్జీ అంటే పోగడం వల్ల దద్దులు వస్తుంటాయి, బాగా వస్తుంటాయి అన్నమాట. దాని గురించి ఏమైనా మీరు ఆయుర్వేదిక్ లో ట్రీట్మెంట్ ఏమైనా చెప్తారా? ఓకే ఓకే, మనం ఇందాక చెప్పుకున్నాం కదా, ఆహార పదార్థాల వల్ల ముఖ్యంగా మాంసాహారం తీసుకున్నప్పుడు, మటన్ లాంటివి తీసుకున్నప్పుడు దురదలు రావడం, తర్వాత కొన్ని వస్తువులు పడకపోవడం. కొంతమంది వంకాయ తింటే నాకు దురద వచ్చిందండి అంటారు. వాళ్ళ మాట కూడా కరెక్టే. కొన్ని సందర్భాల్లో వంకాయ కొంతమందికి పడదు, అది వంకాయ తింటే దురదలు వస్తాయి. ఇంకా కొంతమందికి డ్రమ్ స్టిక్ తిన్నా వస్తుంది, అంటే ఏవి మునక్కాడలు తిన్నా వస్తుంది. కొంతమందికి పప్పు తింటే కూడా వస్తుంది. సో కాబట్టి ఏది ఇదమితంగా ఏది తింటే వస్తుంది అనే విషయం పైన మనకు స్పష్టమైన అవగాహన క్రియేట్ చేసుకోవాలి. ముఖ్యంగా ఆహార పదార్థాల్లో చాలా వరకు మనం ఏంటంటే సంక్లిష్టంగా దాన్ని దీంట్లో కలుపుతాం. కానీ ఆయుర్వేదంలో, శాస్త్రంలో కొన్ని చెప్తారు ఏంటంటే అసాత్మేంద్రియార్థ సంయోగం. అంటే అసాత్మేంద్రియార్థ సంయోగం అంటే ఏది కలపాలి, ఏది కలపకూడదు, ఏది కలపకుండా తినకూడదు అని కొన్ని నిషిద్ధమైన పదార్థాల గురించి లిస్ట్ ఇచ్చారు. ఇప్పుడు కనుక చూసినట్లయితే మనం నిషిద్ధమైనటువంటి ఆహార పదార్థాలు ఎన్నో తీసుకుంటున్నాం. ఇప్పుడు కోకును కూడా ఆహారంలో భాగంగా తీసుకుంటున్నాం. ఒక పక్క బిర్యానీ తింటూ ఒక పక్కన కోక్ తాగుతున్నాం. ఏమో అది కూడా ఒక అలర్జీ రావడానికి కారణం ఏమో చెప్పలేం. మంచినీళ్ళు తాగాల్సిన బదులు కోక్ తాగుతున్నాం కదండి.
సో కోకు కూడా లోపలికి వెళ్ళిన తర్వాత ఎలాంటి పదార్థం సంఘటితం చెందుతుందో మనం చెప్పలేం కదా. సో కాబట్టి ఆహార పదార్థాల వల్ల కూడా రకరకాలైనటువంటి అలర్జీస్ వస్తాయి. సో అలర్జీస్ ఎలా వచ్చినప్పటికీ కూడా ఆయుర్వేద ఔషధాలు, చక్కని ఆయుర్వేద ఔషధాలు ఉన్నాయి. ఒకసారి మీరు మంచి ఆయుర్వేద వైద్యులను కన్సల్ట్ చేసుకొని చక్కగా ఎంచుకొని కనుక చికిత్స కనుక తీసుకున్నట్లయితే శుభ్రంగా తగ్గించుకునేటటువంటి ఆస్కారం ఉంది. ఒకసారి మీరు రిపోర్ట్స్ తీసుకొని రండి. సో ఇప్పుడు ఆయాసం వచ్చింది, అలర్జీ వల్ల ఆయాసం వస్తే సో శ్వాస తీసుకోవడం కష్టంగా ఉండేటప్పుడు ఇన్హేలర్స్ లాంటివి యూస్ చేస్తూ ఉంటారు కదా ఆ టైంలో. సో అవి ఎక్కువగా వాడటం వల్ల కూడా ఏమైనా సైడ్ ఎఫెక్ట్స్ ఉంటాయా వాళ్ళకి? చాలా సైడ్ ఎఫెక్ట్స్ ఉంటాయండి. స్టిరాయిడ్స్ వాడతారు, దానివల్ల లావు ఎక్కుతారు. తర్వాత ఈ తరచుగా ఇన్ఫెక్షన్స్ రావడం వల్ల లంగ్స్లో న్యూమోనియా లాంటిది వచ్చేటటువంటి ఆస్కారం ఉంటుంది. తర్వాత మళ్ళీ యాంటీబయాటిక్ వాడడం వల్ల కూడా రోగనిరోధక శక్తి తగ్గేటటువంటి ఆస్కారం ఉంది. సో దీన్ని బిగినింగ్ స్టేజ్లోనే మనం కనుక అంటే ఈ అలర్జీ కానివ్వండి, తర్వాత ఈ దగ్గు, ఆయాసము, దమ్ము, తర్వాత ఇట్లాంటివన్నీ ముందస్తుగా గమనించుకొని మనం కనుక చికిత్స చేసుకున్నట్లయితే నాకున్న అనుభవంలో చెప్తా ఉన్నా, అద్భుతంగా తగ్గిన వాళ్ళు ఉన్నారు. అసలు 10 ఏళ్ళు 20 ఏళ్ళ నుంచి అలర్జీస్ ఉండేటువంటి వాళ్ళు కూడా శుభ్రంగా తగ్గించుకునేటటువంటి ఆస్కారం ఉంది. ఇక నేను చెప్పేది ఏముందండి, ఇప్పుడు ఆల్మోస్ట్ ఆల్ ఇంకో 2 days అయితే ఫిష్ మెడిసిన్ అనేటటువంటిది ఆల్మోస్ట్ ఆల్ మన హైదరాబాద్ మహానగరము, అసలు ఇండియా మొత్తం నుంచి బయట దేశాల నుంచి కూడా వస్తారు. కానీ అది ఒక్కరోజే, అది జస్ట్ ప్రివెంటివ్ మెడిసిన్ లాగా వాడతారు. కానీ ప్రివెంటివ్ మెడిసిన్ లాగా వాడిన దానికే ఎంత అద్భుతమైనటువంటి మనకు రోగనిరోధక శక్తి పెరుగుతుందంటే తగ్గినటువంటి వాళ్ళు కోకొల్లలుగా మాట్లాడుతున్నారు. సో కాబట్టి ప్రివెన్షన్లోనే అంత ఉందంటే చికిత్సలో ఎంత ఉండాలి? చాలా ఉండాలి. అది ఏదో ఒక్కరోజు లాంటిది కాదు, ఒక క్రమ పద్ధతిగా చికిత్స తీసుకుని చికిత్స ద్వారా తగ్గించుకునేటటువంటి మెథడ్ అనేటువంటిది ఉంటుంది. సో ఇందులో ఆహారంలో పథ్యము, నియమాలు, మంచి చెడు, ఏం తినాలి ఏం తినకూడదు కొంచెం డీటెయిల్గా పరిశీలించి కూడా చెప్పడం జరుగుతుంది. సో ఇప్పుడు ఆహార పదార్థాల విషయానికి వస్తే ఇందులో పుల్లటి పదార్థాలు తింటే పడకపోవడం లాంటిది ఏమైనా ఉంటుంది ఎవరికి? అంటే వ్యక్తిని బట్టి ఆహార పదార్థాలు మారిపోతూ ఉంటాయా అలర్జీ అనేది? అంటే ఏంటంటే పచ్చివి ఏం చేయాలి, వ్యక్తిని బట్టి ఆహార పదార్థాలను చేంజ్ చేసుకోవాలా? అంటే ఈ అలర్జీ ప్రాబ్లం అనేది వంశపారంపర్యం కూడా ఉంటుందా? పేరెంట్స్ ఉంటే ఖచ్చితంగా పిల్లలకి అట్లా స్ప్రెడ్ అవుతుందా? అంటే అలర్జీ అనేటువంటిది ఇది వంశపారంపర్య లక్షణాలు కన్నా ప్రధానంగా మనకు ఇది నేచర్, అంటే ప్రకృతికి మనిషికి మధ్య జరిగేటటువంటి సంఘర్షణ అన్నట్లు. అంటే ముఖ్యంగా వాతావరణ కాలుష్యం కానివ్వండి, జల కాలుష్యం కానివ్వండి, తర్వాత ప్రకృతిలో న్యాచురల్గా ఉండేటటువంటివి. ఇప్పుడు మీరు కుక్క పిల్లతో ఆడుకున్నా కూడా ఎలర్జీ రావచ్చు, ఇంట్లో బూజు దులిపితే ఎలర్జీ రావచ్చు, పోపు పెట్టినా ఎలర్జీ రావచ్చు కదా. కొంతమంది పొద్దున్న లేచిన వెంటనే కంటిన్యూస్గా ఒక 100 తుమ్ములు తుమ్ముతారు. ఆ 100 తుమ్ములు తుమ్మడానికి గల కారణం ఏంటి? పొద్దున్న ఉండేటటువంటి మంచు కానివ్వండి, లేకపోతే వర్షపు జల్లు కానివ్వండి, చల్లటి గాలి కానివ్వండి, ఏసీ కానివ్వండి, ఇంకేమైనా కావచ్చు. సో కాబట్టి శరీర ప్రకృతిని బట్టి, పూర్వం రోజుల్లో శరీర ప్రకృతిని బట్టి ఈ వాత శరీరం అనుకోండి, ఈ వాతశామకంగా పనిచేసేటటువంటి ఆహార పదార్థాలను ఇచ్చేవాళ్ళు. కఫ శరీరం, కఫశామకంగా ఉండేటటువంటి ఆహార పదార్థాలను ఇచ్చేవాళ్ళు. అంటే ఇట్లాగా శరీర ప్రకృతిని బట్టి ఆహారాన్ని ఇవ్వడము, తర్వాత శీతోష్ణ పరిస్థితుల యొక్క మార్పులను గమనించి శరీరానికి ఎలాంటి ఆహార పదార్థాలు ఇవ్వాలి అని అనుకోవడము, తర్వాత ఏ ఆహార పదార్థాలు మంచివి, ఏ ఆహార పదార్థాలు వాటి వల్ల మనకు హాని కలగజేస్తాయి, వాటిని ఏ రకంగా మార్చుకోవాలి. ఇప్పుడు కందా బెచ్చలు ఉందండి, కంద తింటే దురదొస్తుంది అంటది. వాస్తవానికి కంద అనేది దురదొస్తుంది, కానీ కంద బచ్చలతో కలిపి తీసుకోవడం వల్ల ఏమైంది? ఆ పదార్థం మనకు ఒక ఫేవరబుల్గా అయిపోయింది. ఆహార పదార్థాలను మార్పులు చేర్పులు చేసుకొని వాడుకునేటటువంటి అలవాటు భారతీయులకు కొన్ని వేల సంవత్సరాల నుంచే ఉందండి. సో ఈ మనకు వచ్చినటువంటి ఆధునిక సాంస్కృతిక దాడి వల్ల మనం న్యాచురల్గా ఉండేటటువంటి మన సంస్కృతిలో భాగమైనటువంటి ఆహార పదార్థాలను మనం కొంచెం వదిలివేయడం వల్ల శరీరం అనేటువంటిది చాలా ఎక్కువగా రియాక్ట్ అవుతుంది. రియాక్ట్ అవ్వదాల్సి, ఇప్పుడు తుమ్ము రావడం సహజంగా జరిగే పరిణామం. సో ఒక తుమ్ము రావాల్సిన బదులు 100 తుమ్ములు వస్తున్నాయి. ఇప్పుడు ఒక తుమ్ము వచ్చినప్పుడేమో అది న్యాచురల్గానే తీసుకుంటున్నాం. ఇప్పుడు 99 తుమ్ములు ఎక్కువ వచ్చినాయి కాబట్టి మనం ఏమనుకుంటున్నాం, ఇది అబ్నార్మల్ రేంజ్. ఈ అబ్నార్మాలిటీని తగ్గించగలిగేటటువంటి ఒక అద్భుతమైనటువంటి మ్యాజిక్ అనేది ఆయుర్వేద డ్రగ్స్లో విధి విధానంలో ఉందండి. సో కాబట్టి దీనికి పథ్యం అనేటటువంటిది కూడా అవసరమే, కానీ మనం అనుకునే పథ్యం కాదు. థ్యాంక్ యూ సో మచ్ అండి. సో ఈ అలర్జీ ప్రాబ్లమ్స్కి ఆయుర్వేద ట్రీట్మెంట్ తెలియజేసినందుకు ఇది వాటి లైఫ్ లైన్ చూస్తూనే ఉండండి TV9.